మనం ప్రతి ఫుడ్ ఐటమ్ ని ఫ్రిడ్జ్ లో పెట్టేస్తూ ఉంటాం. ఫ్రిడ్జ్ లో అస్సలు పెట్టకూడని ఫుడ్ ఐటమ్స్ ఏంటో ఇప్పుడు చెప్తా వినండి. వచ్చిండే సైంటిస్ట్. ఫస్ట్ వన్, ఉల్లిపాయలు, వెల్లుల్లిపాయలు. మనం కనుక వీటిని ఫ్రిడ్జ్ లో పెడితే ఇవి మెత్తగా అయిపోయి బూజు పెట్టేస్తాయి, సో పెట్టకండి. సెకండ్ వన్, బంగాళదుంపలు. మనం కనుక వీటిని ఫ్రిడ్జ్ లో పెడితే ఫ్రిడ్జ్ లో ఉన్నటువంటి కూల్ టెంపరేచర్ వలన ఈ పొటాటోస్ లో స్టార్చ్ అనే పదార్థం ఉంటుంది, అది కాస్త షుగర్ లా మారిపోతుంది. దాంతో పాటు ఇవి కలర్ మారిపోతాయి, వీటిని కుక్ చేసినా కూడా తీయగా ఉంటాయి. అర్థమైందా అండి? అండ్ థర్డ్ వన్, బ్రెడ్స్. మనం కనుక బ్రెడ్స్ ని ఫ్రిడ్జ్ లో పెడితే ఫ్రిడ్జ్ లో ఉన్నటువంటి టెంపరేచర్ బ్రెడ్స్ లో ఉన్నటువంటి మాయిశ్చర్ ని పీల్ చేస్తుంది అనమాట. సో బ్రెడ్స్ అనేవి డ్రైగా అయిపోయి గట్టి పడతాయి. అలా గట్టి పడితే వెంటనే పాడైపోతాయి అనమాట. క్లియర్? అండ్ ఫోర్త్ వన్, అరటిపళ్ళు. వీటిని కనుక ఫ్రిడ్జ్ లో పెడితే వాటి తొక్క అనేది బ్లాక్ గా మారిపోతుంది. మనం కనుక పచ్చి అరటిపళ్ళని ఫ్రిడ్జ్ లో పెడితే అతి త్వరగా ముగ్గవు. అండ్ లాస్ట్ వన్, హనీ. సో తేనెని మనం కనుక ఫ్రిడ్జ్ లో పెడితే గడ్డకట్టేస్తుంది. సో వీటిని చచ్చినా కూడా మనమైతే ఫ్రిడ్జ్ లో పెట్టకూడదు. ఈ సమాచారాన్ని ప్రతి ఒక్కరికి షేర్ చేయండి. ఈ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. ఫ్రీడమ్ యాప్ ని డౌన్లోడ్ చేసుకోండి. యాప్ లింక్ అన్నది బయోలో ఉంది.